చూడండి ఫ్రెండ్స్, ఈరోజు మీకు కప్రెల్లా చెట్టు గురించి చెప్తానండి. ఈ చెట్టుని కర్పూరవల్లి వామాకు అని కూడా పిలుస్తారు. దీనివల్ల మనకు చాలా ఉపయోగాలు ఉన్నాయండి. ఈ మనకు జలుబు చేసినప్పుడు ఒక ఆకు తీసుకొని ఒక చిటికెడు ఉప్పు ఆకులో పెట్టుకొని నమిలి తింటే జలుబు తగ్గిపోతుంది, గొంతులోని కఫం కూడా కరిగిపోతుందండి. ఈ ఆకులతో మనం శనగపిండి బజ్జీలు కూడా చేసుకోవచ్చండి, చాలా బాగుంటాయి. మన నోరు దుర్వాసన వస్తున్నప్పుడు ఈ ఆకు ఒకటి తీసుకొని బాగా నమిలి నోరంతా అప్లై చేసుకొని 1 నిమిషం తర్వాత కడిగేయండి. మన నోటి దుర్వాసన కూడా పోతుంది. చూశారు కదండి, ఈ ఆకుల వల్ల మనకి ఎన్ని ఉపయోగాలు ఉన్నాయో. ఇది ఆయుర్వేద మొక్క అండి. ఒక చిన్న మొలక తెచ్చి కుండీలో నాటామనుకోండి, చాలా పెద్దగా పెరుగుతుంది.